ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆရာနိုင်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာဖိုးကျော်ရေးသားခဲ့တဲ့စိုက်ရီချပွဲဆိုတဲ့တော်ရဲမုံစိုးဇာလံတစ်ပုဒ်ကိုတင်ဆက်ပေးသွားကြပါမယ်ကဲအစီအစဉ်စလိုက်ရအောင်တမိုးကုံတဆောင်းပြောက်ပြီးတော့တနွေကိုရောက်လာပြန်ပြီသိရွက်ချောက်ကျွေးတံများနဲ့အတူဥပါမျိုးတို့မုံစိုးသားအဖာ၃ယောက်တို့ခြေတံများကလည်းဝင်ပုံးတောင်ကျောတစ်ချောင်းမှာဟိုရောက်တီအောင်နဲ့သိရွက်ချောက်များနီးတူပြန်ကျဲလာကြပါရဲ့ဟိုဘတ်တောင်မှာစမ်းပေါက်ကြီးတစ်ခုတော့ရှိသေးကွဒီလိုနှွေရင်ရောင်ရင်အဲ့ဒီစမ်းပေါက်အိမ်ကိုခါတိုင်းနှစ်တွေတော့တားကောင်းနေရေတောက်ဆင်းနေကြပဲအဲ့ဒါသွားပြီးတော့ကြည့်ကြရင်ကောင်းမဲဆိုတဲ့ဥပါမျိုးရဲ့စကားမဆုံးခင်မှာပဲကလေးငိုတန်လိုလိုခွေးပေါက်စလေးရဲ့အော်တန်လိုလိုအတန်တစ်ခုမမျှော်လင့်မဲကြလိုက်ရပါရဲ့ဥပါမျိုးတို့တားဖာသုံးယောက်တို့ခြေလှမ်းရက်စကားတန်ပြီးတော့ဗျိုင်းနူးနားဆွင့်ကြပါရဲ့ဟမ်အဖေဘာတန်လဲလို့ပြောပါရီဥပမျိုးကလက်ကပြလိုက်တာကြောင့်ဘာမိုးစကားရက်သွားပါရီဥပမျိုးကနားဆွင့်နေသလိုသူ့ရဲ့သားနှစ်ယောက်လည်းနားဆွင့်လိုက်ကြပါရီသူတို့နားဆွင့်လိုက်ကြမှာအတန်အချက်ချင်းပြောက်သွားပါရီသူ့ပေမဲ့မကြပဲဥပမျိုးတို့သားအဖခြေလှမ်းမယ်အလုံးမှာအတန်အပေါ်လာပြန်ပါရီဒီခါဥပမျိုးတို့သားအဖသုံးယောက်လည်းခြေလှမ်းပြန်ရပြီးတော့နားဆွင့်ကြရပြန်ပါရီအဖေဘာတန်များလဲဗျဘာတန်လဲဆိုတာအဖေလဲကွက်ကွက်ပြပြတော့မပြောတတ်သေးဘူးတေချာတာကတော့တော်ရင်တရိတ်ဆန်တကောင်ကောင်ရဲ့အတန်ပဲဖြစ်မှာပါဟောအဖေကြားရလားပေါ်လာပြန်ပြီတဖြည်းဖြည်းနဲ့ဝေးသွားပြီအေးခုနကတော့ကြားလိုက်တယ်လို့ပဲအခုကြားသေးလားသားတို့နားထောင်ကြစမ်းဒီလိုမျိုးဥပမျိုးကနားထောင်ကြဆိုတာကြောင့်ဘာမိုးနဲ့ဘာဟိုးတို့ကနားဆွင့်ထောင်ကြပါရင်စောစောတုန်းကအတန်ဟိုတော့လုံးဝမကြားရတော့ပါဘူးဘာမိုးနဲ့ဘာဟိုးတို့ရဲ့စိတ်ထဲမှာတောမောက်တံများလားလို့တွေးလိုက်ကြပါရဲ့ကဲလာအဖေတို့ဟိုးတောင်ကစားပေါက်အိုင်နာသွားကြမယ်လို့ဥပမျိုးကပြောလဲပြောသွားလဲသွားတဲ့အခါဘာမိုးနဲ့ဘာဟိုးတို့လည်းအဖေရဲ့နောက်ကနေတိတ်တိတ်ဆိတ်လိုက်လာခဲ့ကြပါရဲ့ဒီတောတောင်တဝိုက်မှာဒီယာတီရေမခန်းတဲ့အိုင်ကတော့ဒီတိုင်ပဲရှိတယ်ကွညနေကျရင်ဒီအိုင်မှာရေတောက်ဆင်းတတ်တဲ့ဂျီရိုဝတ်တို့တော့ပြည့်ရတတ်တာပဲအဖေဟိုတံပေါ်လာပြန်ပြီဗျကြားလားရေအန်ရှိအားတောင်ဆောင်စင်ကြီးချောရောက်မှာတားငယ်ဘာဟုကဟိုတံပေါ်လာပြန်ပြီဆိုတာကြောင့်ဥပမျိုးလည်းနားဆွင့်ရပြန်ပါလေမှန်ပါလေသူတို့သားအဖစောစောတုန်းကကြားလိုက်ရတဲ့အတံမှာပြန်ပြီးတော့ပေါ်လာပြန်နေဘာအတံမှာလဲဆိုပြီးဝေခွဲမရတဲ့စိတ်နဲ့ဥပမျိုးခဏတွေးဝင်နေစင်မှာအဲ့ဒီတံကအီအီကွီကွီနဲ့စောစောတုန်းကထပ်ပို့ပြီးတော့ကျဲလောင်လာပါလေဥပမျိုးတို့သားအဖသုံးယောက်လည်းတယောက်မျက်နှာတယောက်ကြည့်ကအတန်ပြင်းပြင်းမချူကြတော့ပဲအတန်ကြားရစီတို့တိတ်တိတ်ဆိတ်ဆိတ်နားဆွင့်နေကြပါရင်ဆူဆူရှရှနဲ့အီအီကွီကွီမိလာတဲ့အတန်ကစောစောတော့ကထထောင်ကျဲလောင်လာပါရင်ပို့ပြီးတော့နီးလာတယ်လို့လည်းထင်ရတယ်ဒါဖာ၃ယောက်မှာတယောက်မျက်နှာတယောက်ကြည့်ပြီးတော့အတန်ပြင်းပြင်းမချူကြပဲအတန်ကြားရစီတို့တိတ်တိတ်ဆိတ်ဆိတ်နားဆွင့်နေကြပါရင်ဒီခိုင်မှာပဲသူတို့စောစောတော့ကပြတ်တောင်းပြတ်တောင်းကြားနေရတဲ့အတန်မှာပို့ပြီးတော့အချားဆိတ်လာပါရင်အတန်ဒီမှာလဲဝေးသွားလိုက်နီးလာလိုက်နဲ့အီအီကွီကွီကြားနေရကနေအတန်ရှည်ဆွဲပြီးတော့မိတန်တစ်ချက်ကိုလဲကြားလာရပါတယ်။ဒါဖာတော့ရောက်ဝေခွဲမရဖြစ်နေကြစင်ပါပဲ။အီအီကွီကွီမိတန်များနေတူတတော်လုံးတတော်လုံးပြိုလိုက်လာသလိုတရိတ်ဆန်များရဲ့ခြေတန်ကိုကြားလာရပါတယ်။တောတန်တောင်တန်များနဲ့ပက်တင်ထက်ကစူညံလာတဲ့အတန်များကြောင့်ဥပမျိုးကတက်တက်တပင်မော်မမြန်ပြစ်တက်ကြလို့ဩပြောလိုက်တာကြောင့်ဘာမိုးနဲ့ဘာဟိုးတို့မှာနီးစရာပြင်းမပင်ကြီးတပင်ပေါ်ကိုပြစ်တက်လိုက်ကြပါရီဥပမျိုးကတော့နောက်ဆုံးမှတူသားနှစ်ယောက်ရှိတဲ့ပြင်းမပင်ပေါ်ကိုလိုက်ပြီးတော့တက်လာပါရီဒါဖာသုံးယောက်တပင်ပေါ်ကိုရောက်ကြတဲ့အချိန်မှာတော်တိုတန်ချက်တန်များလမ်းဖြန့်ပြူပြေးတန်အီအီကွီကွီမိတန်တို့မှသူတို့နဲ့အတော်ဝဲဝဲကိုရောက်သွားပြန်ပါရီဥပမျိုးတို့ဒါဖာသုံးယောက်မှယခုမှတယောက်နဲ့တယောက်သတိရနိုင်ကြပါရီဒီအခါဘာမိုးနဲ့ဘာဟိုးတို့ရဲ့မေးတန်မြန်တန်ကလည်းပေါ်လာပြန်ပါရီအဖေဘာတန်နေထင်လဲတော၆ဒါလားလို့မေးတဲ့ဘာမိုးရဲ့စကားမဆုံးလိုက်ဝေးသွားတဲ့အတန်ကပို့ပြီးတော့နီးလာပြန်ပါလေနီးလာတဲ့အတန်များတွေကမှသူတို့ရှိရာဘက်ကိုပြေးလာနေတဲ့ခြေတံများကိုလည်းပြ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 ကြားလာကြရပြန်ရတော့ရောက်သားလဲတယောက်ကိုတယောက်စကားဆက်မပြောနိုင်ကြတော့ပဲရွက်ကြွေတော့ကိုသာဗျိုင်းတူငုံကြည့်လျက်ရှိပါလေဥပမျိုးတို့သားအဖသုံးယောက်အောက်ကိုငုံကြည့်နေတဲ့အချိန်မှာပဲ
อ่ะมวยสูบพานเนี่ยต่อคุยจีนกับเขาตัวหน้าพี่ตัวบีใช่เนี่ยเส้นตัวจะไปทีเขาอุบามอยู่กะโอ้แล้วซาตัดดอกต่อคุยเรียใช่ชาวไปเล่นในชาวอุกะซอกระยาไปเที่ยวเที่ยวมีตาไปมาตีชาลุตาลุมาพี่ตีละมาคุยเราตีชาตัวบีต่อคุยเรียใช่ชาวไปเล่นในชาเลยอะไรจงเฮเลยตาลุตีชาจีท่าชาวไปรอลุสูเลยมองสูอุดวยโจต่อด้วยจงยิ่งจะได้อุบามอยู่ในสกามา มันไม่เปียบไปเลยต่อคุยเอาเท่ามาชีเตคุยจีนกับเขาสภาพจีโอไว้ไล่ในชาลาเจ้าต่อคุยเอาเมียด้วยสั้นเจ้าเนี่ยจิ๋วลาเตจ่าจิ้มเปียบไปเลยต่อคุยเอาเท่ามาชีเตคุยดีกว่าแต่เช้าคุยเมียเธอไม่มีชีจ่าไปเลยแต่เจ้าเลยตากล้องได้บีโร่หมอแปนนวลให้ในชาลีตู้เย่ป้องเตมียด้วยสั้นเจ้าสีเนี่ยจิ๋วอันนี้นักกล้องลาเตจ่าจิ้มเปียบไปเลยขณะจะมาไปชีเตคุยนักกล้องอ่ะสั้นเจ้าเนี่ยเปลี่ยนดูจะลาจ่าไป ตากล้องไล่หนีจ่าเลยตู้ป้องเต็มยาสิวเปลี่ยนเลยตัวจ่าไปตะโกนยิ้มสั่นเลยเปลี่ยนยาวหลาจ่าเลยชีเตคุยนักกล้องเองคู่บ้าชิมยาวตากล้องไล่หนีจ่าเลยชาคุยมีก้าตากล้องไล่ยิงงานเลยไว้สู้ไว้ยาก้าชิงงานพี่จ่าไปเลยสสรุงอ่ะตู้ตาผ่าต้องยาวเปลี่ยนเลยจ่ายาเลยชีเตคุยนักกล้องเองจ่าไว้มาป้อป้อแต่แต่มาเข้าไปตากล้องไล่หนีจ่าเลยป้องพอตัวคุยมีก้าด้วยชีเตเปียดรู้ตู้ไล่หนีเลยสักกูเลย ชีไอยี่สันเป็นยามาชีเรสราหูชีอันนี้มิวบี้มิวบี้วาดีเลยถ้าเจ้าเลยที่ดาวเองอยู่ช่วยอะไรชีเตคุยรู้มาต่อคุยเอาเทมาร์โรยี่เช่ทุ่งชาส่งต่อคุยมีอะไรพิจารณาเลยตัวเองมุ่ยเชื่อมาเอ็มมุ่ยคุยอ่ะสัตย์ดีรู้เนี่ยสัจจะทัดรู้พิจารณาเลยตัวคุยมีอะไรมีมาต่อดาวเนี่ยมาต่อไปยังมีอะไรพิจารณาเลยตัวก็เพจดูเรื่องของมาเจ้าอย่างเช่นไม่ใช่เป้ตีเจ็คแคมป์บีโร่ได้ใครตัดพิจารณาเลยตัดดีชีจารณาเลย ถ้าเจ้าตีเงยเลยยองตีเงยอาซาเส้นตะวันจีมีอาทิตย์ตัดพิจารณาตัดดาวจ้าบารีตัวก็ตากองเลยยามาตะเขาเนี่ยจีมาไล่จับไปโอเน่โอเน่ตาไล่จับจ้าบารีต่อคุยรู้เหตุทุกชาส่งตัวพาวะตะคุมาตัวเหตุเจงเงยพิจารณาตากองตะเขาต่อคุยมีอาด้วยบีจงเองเป็นยาพิจารณาไล่จับจ้าดูเสียสีบีโร่เลยตัวเหตุเจงเงยยิ้มยาวแต่ยูเอเต็คขมยาวมาเป็นชาดจ้าบารีมันไม่ทำเลยสิเดแต่เป็นยาวตามันจะนั่งจับไปไม่เลย ลิซ์ลิซ์งานที่กรีกันกันยนต์นี่เลยแต่เป็นยาวจะบีไล่ลายตากล้องโม่คงชาใกล้แค่จะจัดรู้ตัวเองจึงเอี่ยมยาวเลยอันนี้แต่เป็นงานยาวเพราะว่านี่เป็นชาท่าจะจับไปเป็ดตัวใหญ่ตัวใหญ่มาสู้ตัวคุยรู้เองจึงเอี่ยมยังสีเดียวเว้นไว้เชื่อเดียวพี่วิจิตรสบิโรอาการหลุดพี่ตัวจับไปที่คุยอยู่ตัวคุยมีอารมณ์แค่ไหนตากล้องโม่จึงคงจะก้ามยังสีอยู่พับพี่จัดรู้คุยใหญ่เนาะ ทายาม่าด้วยอุมาจิมยาวสวยทุกพี่กายเปียดจับไปถ้าจังเลยตัวคุยมีเอาเผยตัวยันตรีสังหามาเชื่อมสายเยจ่าเชื่อมชิบารีตัวคุยมีฮะตอนนั้นเด็กต้องเบียวกันมามีต้องเชื่อมยามาตายด้วยนั่นแหละตูบิโดนิดจับไปคุยมีอะไรมาปาไปไม่เลยห้องเจ้าอูเจมชิบะยิ่งอยู่แต่เกิดตัวแต่มีอะไรต่อจะเข้าในเด็กของสตัวได้จับไปเจ้ามานิยมยามยาบิโดอามามยามานูดีเช่าโซคนละโซนที่ปาบิโด แต่เช่นนี้นักกล้องมาชาวเก่าชาวเก่าที่เป่าดับไปแต่เนี่ยไปแล้วชาติไม่ย้อยไม่ได้ดับไปสีเหลืองใช่ไหมน่ารักใช่ไหมเศร้าเนี่ยเศร้าเนี่ยมาตาเป่ามีอะไรต่อคุยเอาเจ้ามาหรอชาวเก่าคนนักกล้องมาอาการต้องเสียดีสีได้จับไปอารมณ์ไม่เช่นรู้ใจใส่เนี่ยต่อยันตรีสัมยาพิจารณาไปแต่จังเลยอุบามอยู่ก็ตาเนี่ยอยากกูแต่เป็นบัวเนี่ยมาเส้นจับวันเนี่ยมาจากกันมาต่อคุยเอาเนี่ยสะดุสสรุงอาชีพได้คุยนักเก่า ยี่สิบตัวจ่าเลยเจ้าเนี่ยมองชายยาวหลาจ่าเลยไม่รู้จะเปลี่ยวไรบารีที่ดอที่ดาวด้วยมาที่อาทิตย์มาเชื่อมแข็งตีเรศัยยังอ่ะที่ได้ไอเนต้าจะมาด้วยต่อคุยมีไอตาของหลาจ่าเลยแต่มาเลยปูมูบิโร่เจ้าของลาบารีอีกคุยมีพี่โร่ที่เขาเนี่ยเด็กของเชฟเบล่าจ่าเลยต่อคุยมีไอเดมีสักขวาเป้าแต่สักแต่โน้เลยปีปีต่อจ่าลายบารีสะดวกเหตุภาวะมามอแปนวันเนี่ยวิสุย ชีไอซีเอาตาพี่ได้จ่ายตัววาชิลียาที่ตัววาเอาตีได้ชีเตคุยมีอะไรสักกูชีไอเป็นมาชีเดสเราคู่บอสสุดาเลยชีจะจีบเอาเมียเอาพี่ชีอันนี้มีข้อหลังในจ่ายเลยหน่วยเย่ติดต่อจีมีมาเอาเฉยเฉยในยาเจ้าตัวคุยกูกังเอใส่ยาเวกูอุปามยูรุตาพาตัวยาวมีวัดเทนเทนมีในยาบารีสภาพจีมีมาตัวคุยมีเอาอุจุเน่แต่เช่าแต่เช่าคุยขับบารีตัวเมย์ ช่างเต้นกองมีดอารมณ์เลียนเน่ต้องคุยกับเขาเลียนเน่มาคุยกันมีว่าวตัวรู้คุยขับบูดะกองเงาเลยเดชสภาจิโก้
xe yao nè đó khuê mà được không ạ? Anh miêu phe hào tuân ạ, tới bao cha vào đi. Bị đó, anh đi tới số phe hào này anh miêu, sắp hai chị em nhà gì u, làm bị đó bà vào đi. Tại vì mẹ thi toa bộ mẹ vào u. Thì kha, anh học cả biết đại đại đó khuê được không ạ? Sắp hai chị em được khảo quê u, biết bị đó cái vào đi. Sắp hai chị em làm bị đó, khoan này cháu đi à bao cả, cái cháu biết lại vào đi. Đó khuê gì mà đấy? Ít khi nem gì bị đó. ชั่วเจตัวเรามาต้องรีบไปขมยาชงไล่ตัวบารีสภาจีเลยเลี้ยวหม้อกาอาจจะขัดที่บารีอุจูกูจอมากัดทับบารีถ้าการอ่ะหน่วยเป็นช่องพงยานเองตัวเองอุจูนี่มาสุราเจ้าอุจูจะเป็นจอกัดชาราเจ็บบารีอุจูจอกัดบีร์สภาจีอาสับยีบารีข้าวเปล่ากันเจ้าทากีราเจ้าประแค่นั้นเราตีสู้เราสิเดเจ้าต้องจอกเกมยามาสภาจีเอาน่ามาปลุกยามีดอกจังเงบารีตัวเองเม ดอกคุยมีอารมณ์ลงวันสวยมาชอบจับเอาสภาจีเอาน่ากูตาแต่จีเมจีเลยมีอะไรในบารีสภาจีกันเจ้าทากีเร่เจ้าต้องเจ้าเขมยาที่เราเลยมั่งมือเวสภาจีข้าเป้ากันเจ้าแค่ไหนยาเร่เลเล่เบียวเบียวเพื่อตัวเราเลยประธานามาท้าสภาจีเอาน่ากูตาอาตางงงงอาจารย์มาเรียนไรในจับบารีที่ใช่มาชีเตะคุยนักกองอะไรชีสูช่วยเน่สภาจีเอเชียเน่แป้นเบียบยาวีโร่ชีแห่งเชียวมิวส์เบียบยาในจับบารี หมอบ้านวันนี้ในวิพีเดสภาจีเลยเชื่อว่าลุงเมย์ทำอะไรอย่างนี้ยาเชื่อว่าสูช่วยในเรื่องดอกคุยในกองหัวมีนว่าบารีดอกคุยจีนกองมาเชื่อเสียงบีโร่สั่งในการตลาดจะมาอัตติยาเจ้าสภาจีเลยเชื่อว่าคุยในกองมีข้อยาหน้าอุดาปีไหลตัวบารีมันชีมาสั่งเชื่อเงาลาลาเจ้าดอกคุยมีเอาเจ้ายงใส่เถอะเชื่อแต่มือมือเสกะผู้บีโร่เปลี่ยนแปลงในบางอย่างบารีเปลี่ยนมาเป็นจิตวิญญาณกว่าจะหาทางบีโร่พะหูกะ ตัวเองเอาก๋วยเจ้าละจ้าเลยตัวคุยเนี่ยสภาจีโรชิอาซิโอจูเลเนี่ยเช่นเช่นเป็นไรบารีเฮียมันเปลี่ยนเนี่ยกว่ามันเปลี่ยนเนี่ยสักกูมันเปลี่ยนเนี่ยอากงลงทุกข์ข้ายากกูไม่สูบีโร่อุบามิโอเลยพะหูเอเลเทียจูเลอูเช่นเช่นแลมีโร่สวยท่าไรบารีสักกูเปลี่ยนมันลงมาหูอุบเพย์ตัวคุยอุบเปลี่ยนมันลงอุบยอร์เอค่ะตัวคุยอุเลมันเปลี่ยนเนี่ยสักกูเลมันเปลี่ยนเนี่ยอากงทุกข์ข้ายากกูเลยไม่รูบยอร์เอพะพี่โร่เลยพี่โร่ไม่
สภาพจิตวิทยาคนที่เรียนแล้วเทียร์ลุยตัวไม่สวยดีตัวคุยดีก็อภิรุยตัวยาวนะแต่เขาเข้าได้ชาวมีดอกเช่นชาจาริเม่ตัวคุยสุดเลยก่อนนี้ก็เอ็มแต่เชียนยูจิตใจริถ้าเกิดดีตัวคุยดีก็อภิรุยน่ากูชาวเองเนี่ยชาวที่ได้ได้ใจเนาะชาวพี่บิดามันลุบย่อเลยฮะภาพพี่รู้เลยพี่ตัวคุยดีชาวเจ้าด้านนี้ชาวพี่ยาวละชาวพี่เดี๋ยวสุดละโฮลูดีดูสวยแล้วเนี่ยบิดามาหู ตัวคุยเอาตาชัวร์เลยจ้วยน้องเอาเดียวมีน้อยจ้วยรีน้อยอารมณ์เบี้ยวเบี้ยวงูมาเบี้ยวละอุบามโยเอสเก่าตาเนี่ยดูคุ้มมาถั่วเป่าตัวจ้าเลยเจ้าตัวคุยรู้เยสัยชาวไปหูที่ได้ไม่จีนใจอะไรสิ่งที่คุยนักเอาเนาะไล่ปานในสภาจิ้วน้ากับพี่ก้าวไว้ในลาจ้าเลยตัวคุยมีมาตุ้งทั้งเอาอุบามดูพี่สวยเว้นแค่จ้าไปสภาจิ้วเลยคว้าสิ่งเดียวอุจูเนี่ยหุยยันปักขับไป ทีลูกมิวสภาจีเนี่ยตัวคุยมีเสียงยิ้มสังขารพี่นิจาร์มาชีเตคุยนักของอ่ะใช่เนี่ยอุปยศเลยตาของไรนิจาร์ตัวคุยเนี่ยสภาจีชี้เอาปีละไรลงในบารีสิ่งงานนิจาร์ตัวคุยมีก็นี่อาชีเตคุยที่กองกองเอกูบอกก็ชีเตยิบเอาเมียอุปยศเลยสภาจีเอานักกูปีไรเนี่ยตาของไรมาเปียไรลาจาร์บารีเจ้าในชอตคู่เสมาโรตัวคุยมีอะไรมาข้างสองลูกที่อะไรตัวคุยจีดกองอ่ะสภาจีเอ็ดเขาคุยกู มีมียาวเว้นแค่ไรบารีสภาจีเลยน่าจะรู้น่าจะแต่หาของเปล่าเลยอ่ะกูไปเอาไว้มาตัวจ้าบารีสภาจีเอ็ดขวาส่งจ้าเจมเขาไปเชี่ยเฉียดขวาตีนพักก้าเย็นจ้าบารีมีมาเรามาไปสักขวาเปล่าอย่างก้าแต่เสียนักเสกแค่นัดตัวบารีถ้าเจ้าเลยที่รู้สักขวาเปล่าอย่างมีเอาจุ่ยเรียนมุสุริก้าอันนี้เด็กคู่กูจ้าสักขวาเปล่าอย่างรู้จะตีจ้าเจมเชื่อบารีสภาจีมากูไปเอาไว้คงเปล่าไรไหนไปไหมตู้เย็ดเขาขวาโอเคได้เลยคุยจีมา เจ้าจะมาจ้างเงี้ยเปล่าสภาจีเนี่ยดูแค่เลียป่าตัวเงี้ยบารีถ้าเจ้าสภาจีเลยของใส่เลยมันจะเชี่ยวใจตัวบารีตัวเมย์ขนาดเจ้ามาตุกตุเปลี่ยนไทยมีดอกเชี่ยวตาบีบารีทีก้าใส่เปียเอาอะไรมาไม่ไปสักเช้าตะคองข้าวโอเคได้เลยตัวคุยจีมาช่วยจีดอเร่ตัวโตตัวเด่นเนี่ยเดี๋ยวได้ป่าตัวบารีตัวเอ๋อุจิกังสังอ่ะเชี่ยวว่าวันแต่ป่วยวันเดียวมีอะไรจะได้ตัวคุยมีอะไรอาแม่เว้นหน้าบีดอก ถ้าเขามีดีกว่าสภาจีอยู่เว้นเสียเว้นแค่จะบาดี้ตัวเป็นแม่สภาจีอ่ะมาเล่าบ่าว
ตัวเอเชียยืดตัวขึ้นในกองมียาคนนี้เลยเชียงชีเอาตาแต่ละจังปีนี้ไปเลยสภาจีจะเอาเมียกูเมียมาเว้นแค่ผัดด้วยท่าจารีดอกขึ้นเมียมาสภาจีจะอาบีเลยขามารอแต่เป็นเมียงูเมียเจ้าดอกเมียในใต้มีสามีบีรอแต่ของบีที่ของเปลี่ยวจากเกวารีตัวเป็นเมียดอกขึ้นเมียก้าตาของลายยามาสวยจีจ้าบารีแต่เป็นเต็งเอาเจ้าดอกเมียในใต้มีบีเปลี่ยวจากเจนี่เกเรกองเมียก้าสภาจีปีนี้ยาว อะไรเลยเปลี่ยวๆเนี่ยรู้เลยท่าบีรอส่วนเป็นจีจวาไว้ไหลไว้ไกลจับยามารีดอกคุยเอาไว้ไหลไว้ไกลรู้ตีเบี้ยเสียงเบี้ยปีลานี่อะไรสภาจีก้าชีเตยคุยมีอะไรมีส่วนแล้วมีอะไรมุจาวสายไอ้งูมีนอบารีดอกคุยมีอะไรจะนายนายขมีอาจาวอะไรแค่นายบีชีลุงงานนี่เลยสภาจีก้าสายไอ้งูมีนานเนี่ยเช่นวงเงินเนี่ยคงเสงาตุลกุลงูชีเรียมันเนี่ยเสียงเปล่าไรบารีสภาจีอยู่จีอาร์รอที่เชียงมาเชียงมาดบ้า แต่ชาวบ้านนี่กูมาชิมท่าตัวชีไอเนี่ยมาตาตู้เย็นกูลงเส้นเปลี่ยนไปเลยชีเตยนี่อาเจ้าตู้เย็นกูสั่งเลยบีรอเส้นยามารีสภาจีเอามาเอาสั่งในใจตอกคุยมีอะไรที่ข้ามาทำไมเสียตัวลงหูไปว่าเส้นยามเว้นแค่ตัวมิวไว้ซอยเว้นแค่จาวารีแต่เชนลงชีเตยเป็นนี่อาเจ้าสภาจีอยู่แต่ข้ามาเว้นซอยเว้นแค่จะมาปิวอะไรเลยชีเตยคุยในกองอะไรท้อตาจีเนี่ยสภาจีอยู่อาแม่บีเว้นแค่จาวารี ดอกคุยกูเก่าหน่อยไว้ไล่ไว้ไกลเชียวแค่ยังเลยสภาจีมาตู้เอกูยิ่งเส้นบีบไม่เลยปลุมาทำมาบีไหนหนอบ่าวแต่ยี่ยี่แต่ยูยูเนี่ยเส้นยี่ไอเนี่ยมาลุเล่นในชาวารีมันตีมาเชียมเพี้ยนเลยสภาจีกูดอกคุยมีก้าเส้นบีนับบีไกลแค่ก้าเส้นยี่ไอเนี่ยงานนี้สวยเด่นชาวารีตัวเมย์ตู้เอกูเก่าอันไหนรำมาสภาจีกูปลุมาสวยเด่นรู้ไม่ยาชาวารีที่ก้ามันตีมาเชียมเพี้ยนเลยสภาจีเนี่ยยูยันนับพักกู วันใกล้ปีรอสวยจัดเต็มชาบยามารีในวันนับกูวันสวยในใจเลยดอกคุยมีอาหูอธิษฐานในใจเลยสภาจีกาเลยแล้วเป็นตลอดๆอุจจุตยันยันเนี่ยสว่างกงกากรวิขันในบารีตัวเมย์สภาจีมาเชียร์ให้เนียร์เรามาท่าในเนี่ยเชนิพเชนิลียามาจากเองตัวเย็นในวันนับกูวันสวยวันใกล้ปีรอสวยโคในใจเลยดอกคุยมีอาข่อยอาหูมาท่าในท่าในท่าปีรอชักแก่ชักแก่เนี่ยป้าตัวยาบยามารีสภาจีเอ็ดกูรู้ใจยัยมา ตัวเด็กเช่นนี้นี่บารีเชียร์ไอเนี่ยมาสภาจีกูนายว่าไกลสวยบีโร่แก้หมดในใจเลยเชียงยามาตัวเด็กของสองตัวคุยจีเลยใช่ไอเนาท่อนี้ท่อนี้เนี่ยชอบเบียร์เซียนเบียร์เป้าชาลาบารีอะไรของสองตัวคุยจีก้าสภาจีเอ็ดเขากว่ากูมันลดแรงเคลียร์ยากันนี่แต่ยุติปากาเต็งเอาเต็งเอาเนี่ยสองใจมีบีโร่แรงคู่ละมาเปลี่ยวจัดเจนี่เกเรตัวคุยจีบีบารีตะโกนลงมาป่วยอย่างเปียร์เชียร์ยารีพระบ้านเนี่ยน้ำจะมาเยาว์ลายตัวคุยข้างสองจีก้า ตัวเอ็งเอามาเน่าไหลตัวคุยมีเสียเดียสวดเต็มในใจเลยสภาจีกูเส้นเส้นว่าจีบีโร่ท้อตาจีมันพีไรบารีข้าวสองตัวคุยอะมันพีไรเดียกค่ะสภาจีกูเส้นใหญ่เนี่ยสวดเต็มในใจเลยจะเนี่ยตัวคุยมีอารมณ์เช่นตากองสภาจีกูรบีโร่มีบ่มาเปียเปียวในใจบารีข้าวสองตัวคุยเลยท่อนี้ท่อนี้เนี่ยเช่าลาบีมันตีมาเชียนเพี้ยนเลยสภาจีเอ็ดทว่าเราอุมาจีกูสวดเท่าไก่สาบีไรบารี ที่เข้ามาสภาจีอยู่ไว้ไม่รอมีเพียงมาไว้สาวในใจเลยจะเนี่ยต้องคุยมีอะไรสภาจีอยากจะโกรธว่าไว้ของใกล้แค่บีรอไอ้อาไปอาสาตาจาวารีแต่เป็นโมกันนี่สามจีในใจเลยอุบามิโรต้าพาต้องยองการอดอกคุยมีสภาจีจะเข้าลงหัวเปียงเส้นสาบีเปียงตัวจารมาแต่เป็นโมกันนี่เส้นลางแก่ใจยาวารีตัวอุดรอสะจุดจะสงอาด้วยลูกอาตาสโลลูกแต่เพ่จะสามยาวมาจะยิ่งแค่ชาวบ้าน โอเคบ้าก็มีนะน้องท่านเต็มสบายไหมสารนี่มีก็งั้นมาอุศรุมียาบารีมาอุศรุจิโรตาเผาด้วยมาด้วยบ้ามาลาลุเลบันชินอุบุมียาก็เห็นเสียงนี่แรงจีบีรบยาบารีอ๋ออุบุมียาลาลีบีอาเว้ามาคุณอะไรอะไรไม่ตัวอะไรเป็นเอาจาราบิวฮัลโหลโอเคอุบุมียาพาตามียาลุเจนุเลยตัวตาต่างตาเกี่ยวกับมาอุบุมียาคุณเจ้าอะไรเกี่ยวกับที่รู้บ้า คู่เองูมีว่ามีแต่ผู้ใดผู้ใดยังในใจอะไรตัวว่างาตาหรือมีอะไรในบุลาลุไม่จารุตัวของตาหรือการอ่ะเจ้าตัวยังมีกุลีมาเลยส่งยาอ่ะตัวว่างาตาเวสัจเจมุยารีสันนัยดูสิสลีรูปารูปอบยาเจ้าตัวเลตมาหรือสุรากะตัวเนสสันนิยารอและสังลีพาลีเลยปีไรเชนุบะฮะอุโบมีอันตรวจสอบอีกเนาะฉันว่ายังชาวิยามาบอบยาอุโบมีอะไรเจือจุฉันว่ารูปแบบมีอะไรชีวารีที่ดูมิวอุปามิวเปล่าอะไรอันไม่ไม่ใช่บารีอุโบมาแต่ชาเลไปเชียร์ยาไปเชียร์มีอารมณ์มิว
ให้หามจีเดชดาบีรอปุ่วยเล่นพยาดาบารีอุบามยูรูมิตาซูริมาอุบุมยาทางานีซันซีซ่าซาช่วยยาบารีล่าจากนี่จะทำไปเมลีภาษาคำมาสู้เอาปีไหนเนี่ยขาดตัวไปมิตาซูรจูดงะจีจีพิจูบาร์เองถ้าจังเลยอุบามยูกะอาจจะต้องยอมเชื่อพยาบารีเอ๋ยเจ้าซูเบอุบามยูโอเคเอ็ดเดียบันยาวเลยเอ็ดเดียงายาวเปล่าถ้าสู้อุบุมยาตีเดได้ไหมทีอาทีอางั้นต้องการจะสู้รอมูลนิธิเราเช่าแม่เทนเน่พี่บ้ามันอาบยาเฮ้ยพี่บ้าเลยตัวมิวตาเลยก้ายาคนนั้นนายเช่นนายเรามาซาจ้าต้าจามาบ้าแต่เกลือยาจามามีเลยมันน่าตัวรูปยานอ่ะน่าสงบยาชาบ้าเลยยาบ้าเลยซีชาเลยชาตานีบ้าเฮ้ยบ้าถ้าสู้เอเดรีชินีรูมาไทยโน่พี่นายโอเม่อากูบียาสิบิวซีชาอุบุมยาเอซีชาโอเคโอเคทีน่าอุบุมยาพี่นายโน่เนี่ยตาจีอุบามัวพี่บ้าเลยกูเนี่ยเลี้ยวชาวมาเอ็งยังหนีจีขันตัวละแล้ววัดดังจอบีเล่พี่ไอ้เดี๋ยวเรียเลยง่ายเอาจีมีอะไรสุดหรอลงล่างชาวบ้านมาละมาปูบ้านในใต้พี่ยังไม่สู้เว้ยเลี้ยวชาวมาเอ็งยังหนีจีขันตัวละเลยชีพยังปีละเลยเอ็งจีไอ้จีเลี้ยวยาบีรองั้นเดี๋ยวเปลี่ยนข้อยามาบ่พี่เลี้ยวจะไปเลยตู้พี่ไม่สู้จีสักเอาอันหัวตัวเลยตาเนี่ยมาห้องมาห้องบ้านมาละสุดเลยจีเนี่ยพี่ยังไม่เอาตู้จีนี่จะไปเลยตู้พี่ไม่อภิเพียรตุโมโซจีอารอเปียงตรงตรงเนซีว่าเราไม่เปียบ่าวถ้าเจ้าตั้งเงี้ยเพียรเดพาวกะอามลูอามยานเนอภิเยมยานาวซื่อซีจีบีรอทำไม่บารีชีแค่ในเดเลยูช่องอาเอไอเนโฮชีเปียลาวงลูอภิเยบลูเปียนลูมาเลยอภิเยบลูลูมาเลยสุราตารูน่าดูมียามาบ่คู่รอเนเนซอบาดีตั้งเงี้ยเลยฮอกเกลูเปียวลายาวิเมพามูการออภิเยมยานาวซายจีเนโรบะถ้าเจ้าตูดามยาอารมณ์ไม่ตีเจนิจ้าเจ้าอุปามิโอเชมีวารีงาตารูบ้ามาบูจานะมาจากเหมียนตียามาบ่อภิเอกเขาเองอ่ะสักจูวัสวยทาร์เรสเซมมาสักกูเลจิตเลยตารูด้วยเหมาดาเฮ้อันนี้สักกูเลจิตาเชียนอ่ะอภิเอกเองไงงูมาพยอนะช่างยูมียงยูเรามาเป็นเลนตมูดียาเล่ารวยยารีอะคูโลโลเซยีจีดาก็ตารูเก่าเงี้ยไปนับพงโอดาขันขันลงลงเสถ้าจ้าวันลงนี่เลยยีจีเอโนตารูโอเคป่ะพี่เอ๊ะตารู้ว่าก้องเงินไปอุตส่าห์ซื้อได้จ้ะมาตัวหน้าจ้ารู้พงนี่ตั้งนี่เลยเอ็งยังยึดความเดียวเลยพี่ซื้อได้ไหมตัวจ้าตัวจ้าอุบูมยาพี่รู้ยังจิตุเชมาเว้ยลูกพี่ยังมาบอสเลยพี่ยังสกามส่งเงินมาเว้ยพาหูเนี่ยพามูรู้งั้นถามก้องเงินไปกูซื้อได้ดูเบี้ยโม่จ้ะเอ็งเอาหม่องกับพี่เดียวเวลาจ้าบารียันนี่ซีจ้าเต็งเต้าใช่ไหมอุบามิโอรู้มุสุตาพะแต่ยูเช่าหน้าเจ้าละบารีโมเรนงะชีไอจีควดีเนี่ยปีนี้แกเนี่ยเลี้ยวช่องเดชมาจะคู่ขายยีแค่นชาววิโรปัจจัยไอจาวมีเราก็ไม่ยากจะอยู่ในบ้านวิอันนี้ยีแค่นชาวนี่เนี่ยไอ้คนเองก็เทมาอุบามิวกะใช้จ้าเนี่ยอยู่ไหนมันบ้าสักกูเขาเมียวแต่ยูบีด้วยพี่แค่ในบ้านวิเฮ้ยอะไรพาลูกด่าเลยเอ๋กว่าไอ้ควดีเล่าเนี่ยอะไรตาพามวยไม่รู้ตู้ยังพี่กะสักกูเข้ามาเปลี่ยนเป็นเนี่ยเปลี่ยนพี่บ้านวิเมนูตีชาจีท่าจ้ะถ้าชีไอชีควดีเดียร์ไลน์ลีรีบอลดูสุกาอุบามิวเลยตู้เคนี่เดียร์มันบ้าสกุมยาบมาแล้วยูละมาแข่งเนี่ยลาเร่สกุบยากลิมยาวทัดเดมีเปียบยามาเร่พี่หาเลยพี่ลีเบียบยาเฮ้ยพี่ลีสุราพาเลยตายพาหัวเอียบยาจ้ะอุบามิวว่าเปียบมีบาร์เร่พี่ลีสุราอธิยาขดาวเปียร่าพี่เออุบามิวเลยตู้ตั้งเอพาหัวเอสกาวตบเจ้าสาวชีได้บารีพาหูกะโชคดีจังหน้าบีตู้ยังเผยอุจินีบารีอุบามิวารอมาคู่ที่มันบ้าสักกูเข้ามาเปียดีสักข้าพี่ไม่ยาได้บ่าวเอ๋ยกว่าสิสลีรีสไนตีอดียาข้าองูเผยอาจจะไม่เล่าหนีละตาจีพามัวเลยมาคู่ที่นวีเดียวเนี่ยพามาติญามาติเขาแก่เล่าหนีบารีเกิดตารุมาโตใจมองซาบิวลาโรเมมองมาบิวเกนเต็งเต้าใช่มาสไนตีสิสลีรีกะมีชาวเอไอเนียวก้องเงี้ยบอกว่าเว็บยังมีรอยชาชาโรเมอะไรก็มาดีตลิ้นยาตะควาสานิบาชีเร่มันบ้าสกุกวจิโกงัดเดียมีเมมันบ้าสกุบยาลีกาเล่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 เนี่ยช่างทอนีรอมันบ้าสกุกวจิกาชีไอมันบ้าสกุมีลีรีกาชีไลงลีรีเอทเนี่ยสไนตีสิสลีรีกาทุ่งเส้นหลังจาลีเมดีก้าก้องเงี้ยไปมาหนีจามีตะเกลูก้องเงี้ยไปมาหนีอยู่มันบ้าสกุกวจิฮาเล่ชีไอเยกวจิมาหูมันดีโลอุสุไลเปลี่ยนวิโรจน์ตะเบี้ยจ่าเร่งเอาดีกู
ပိုင်ရှင်တဖုံနဲ့အပေါ်ကနေစီးအုပ်ပြီးတော့ဖမ်းရမယ်။တကယ်ရတော့စစ်စစ်လေးနဲ့စနိုင်ငတ်တွေကိုအဖေစောစောကတားပြောတယ်လို့မျိုးဗဟီလိစစံလှည့်ဖြားပြီးတော့ဖမ်းစီရတဲ့ငှက်မုတ်စိုးတွေရဲ့ပညာတရပဲ။ဒီလိုမျိုးအဖေရတေချာရှင်းပြတော့မှဘာမိုးနဲ့ဘာဟိုးတို့သဘောပေါက်သွားကြပါလေ။ဒီအချိန်မှာမှန်ပါစကူများလဲခင်းပြီးသွားပြီဖြစ်လေရာ။တားဖာတောင်ရောက်တို့သူတို့လှုပ်ထားတဲ့ရေအရေခွက်
ဝလုံးများမှာတစ်ခတ်တစ်ရွက်စီများဆွဲချထားပါတယ်ဒါကလည်းရေအိမ်ဘေးမှာပေါက်နေကြတဲ့တစ်ပင်ရှင်များအဖြစ်တမင်ဖန်တီးထားခြင်းဖြစ်ပါတယ်မှန်ပါစကူဘေးနဘက်ကကောင်းငင်ပိုင်နှဖုံကိုအသေးထောင်နှားပြီးတော့ပိုက်ရှင်နှဖုံရဲ့ပိုက်ရိုးဝလုံးတစ်လုံးစီကိုတော့ဘာမိုးနဲ့ဘာဟိုးတို့ကတယောက်တစ်ဖက်စီကင်ပြီးတော့စောင့်နေကြပါတယ်သူသားနှစ်ယောက်အခြေအနေကိုကြည့်လိုက်နဲ့ကောင်းငင်ပိုင်ရဲ့ဘေးနားမှာထီးထီးရက်နေပါတယ်သူတို့ထင်ထားကြတဲ့အတိုင်းပဲတိန်နီရုပ်ဆာမှောင်ယူမပြောတပြောမှာငှက်တအုပ်ကကောင်းငင်ဘဝကနေပြန်ဝဲလာကြပါတယ်ဥပမာမျိုးခင်းချင်းဖန်တီးထားတဲ့မှန်ပါစကူကွက်ကိုမြင်တဲ့အခါရေအမှတ်နဲ့အောက်ကိုထိုးဆင်းလာကြပါတယ်မှန်ပါစကူကွက်ကိုရေထင်းနဲ့ပြင်းစင်ထိုးဆိုင်လာကြတဲ့ငှက်အုပ်ကကောင်းငင်ပိုင်အသေးနှဖုံကြားထဲမှာဘာမိုးနဲ့ဘာဟိုးတို့ကောင်းငင်ပိုက်ရှင်နဲ့ရုတ်တရက်အုပ်ချလိုက်ပါတယ်ပိုက်ရှင်မှာထွေးကနေမိသွားကြတဲ့ငှက်များနဲ့ဘေးနားကိုလက်ပြန်ထွက်ပြေးသွားကြတဲ့ငှက်တွေမှာလည်းဘေးပိုက်နှဖုံကိုဝင်တိုးမိကမိသွားကြပြန်ပါတယ်ဥပါမျိုးတို့သားအဖပိုက်တစ်ချက်အုပ်မှာငှက်30ကျော်ကျော်ရလိုက်ပါတယ်ပိုက်တစ်ချက်အုပ်မှာမိထားတဲ့ငှက်များကိုဥပါမျိုးတို့သားအဖကမန်းကတန်းဖြုတ်ပြီးအသေးရောအရှင်ရောငှက်ပူကြီးတွေကိုထိုးထည့်လိုက်ပါတယ်ပြီးရင်တော့နောက်တစ်ခါဆက်ပြီးတော့ထောင်းနှားကြပြန်ပါတယ်ပထမတစ်ခါငှက်များမိပြီးဆိုရင်တော့နောက်ထပ်ပိုက်ချက်တွေမှာပို့ပြီးတော့ဒါမိလေးရှိပါတယ်ပထမမိထားတဲ့ငှက်ပူကြီးတွေမှာငှက်များရဲ့အော်တာမှာနောက်ထပ်ငှက်အုံများကိုတီထားသလိုဖြစ်ပါတယ်ရှေးရိုင်ရှာရင်းနဲ့ကောင်းငင်ဘောကပြန်ဝဲလာကြတဲ့ငှက်တွေမှာဥပမျိုးဖန်ဆင်းဖြန့်ခင်းထားတဲ့မှန်ပါစကူရေခွက်ရှေးရိုင်သားကငှက်မိတန်တွေကိုကြားရတာကြောင့်ရဲရဲဝဝပြင်းစင်ထိုးချလာပါတယ်ရှိအိုင်ရေခွက်နာမှာမျိုးတူငှက်များအော်မီနေကြတန်ကြလို့ထိုးဆင်းလာတဲ့ငှက်များမှာရေခွက်ရေအိုင်ကလည်းအတူမျိုးတူငှက်များရဲ့အော်မီနေကြတန်မှာလည်းရေကစားပြီးပျော်မြူးနေကြတဲ့အတန်မဟုတ်ပဲအတိဒုက္ခရောက်လို့ကြောက်လန့်အော်မီနေကြတန်မှအတက်တီးသွားကြတဲ့အခါကောင်းငင်ဘောကိုပြစ်တက်ပြန်ကြပါလေ။ဒါပေမဲ့သူတို့တံပြေးပြန်တက်လာတဲ့အချိန်မှာပိုက်ရှင်တစ်ဖုံးကကောင်းငင်ဘောကနေသူတို့ရဲ့အပေါ်ကိုမမျှော်လင့်မဲအုပ်ကြပါလေ။ဒီခါမှာသူတို့လည်းစောစောတုန်းကမိထားတဲ့မျိုးတူငှက်များနီးတူဥပမျိုးတို့သားအဖသုံးယောက်ရဲ့ထောင်ချောက်ထဲကိုကြာရောက်သွားခဲ့ရပါတယ်ဟုတ်ကဲ့ပါခင်ဗျာနောက်ထပ်ဇာလန်းလေးရဲ့အမိကတော့ချင်းချာတင်းမုံနဲ့ဖြူလို့အမိရပါတယ်မော်ဆိုးကြီးတို့သားအဖလှန်သွေးနေကြတာနဲ့တော့အတော်ပဲပြုအိမ်ပြီးရှိအဖေတဲကိုဝင်လာတဲ့ဦးလူပေါင်းကဥပမျိုးတို့သားအဖလှန်သွေးနေကြတာကိုခါထောက်ရကြည့်ပြီးတော့ပြောပါတယ်ဘာလဲကွမင်းရဲ့ကြံငင်းနဲ့ဝက်တွေဝင်ဖြတ်ပြန်ပြီလားဝမ်းမဟုတ်ဘူးဗျကျုပ်ရဲ့ပြောင်းငင်းတွေကိုညာတော့ကဖြူကောင်းနေဝင်မေးသွားတာထောင်းလမောင်းကိုကြေရောပြောင်းဖူးစားသွားတာလို့ဆိုကျုပ်ကလားမပြောဘူးအခုတော့ဖူးကစားအပင်နုနုလေးတွေကိုပါကိုက်ဖြတ်သွားလိုက်ကြတာရရစရာကိုမရှိဘူးမင်းအဖဖြူကောင်းလောက်မဆိုးဝဓာလန်လေးမြသုံးမလားကွာချင်းချရှည်ကြီးတလုံးမဲသုံးဒါတော့ကျုပ်မသိဘူးလေဗျကျုပ်သိတာကကျုပ်ရဲ့ပြောင်းငင်းတွေကိုလာဖြတ်တဲ့ဖြူကောင်းတွေကိုမဆိုးကြီးတို့သားပါနှိမ့်နှင်းပေးကြဖို့ပဲရတူရသားတွေရဲ့လက်ရကန်းကြုံနဲ့တော်ရန်တရိษံတွေဝင်ရောက်တောင်းကြရင်နှိမ်နှင်းဖို့ကမော်ဆိုးကြီးတို့ရဲ့တာဝန်ပဲမဟုတ်လားဟုတ်ပါတယ်ခွာဟုတ်ပါတယ်မင်းအခုလိုလာပြောတာလေကျေးဇူးတင်ပါမောင်ရဒါဆိုကျုပ်တာဝန်ချေပြီနော်မော်ဆိုးကြီးနှိမ်နှင်းဖို့ကတော့ပြီးပါခွာနှိမ်နှင်းဖို့ကတော့တို့ရဲ့တာဝန်ထားပါကဲကြံတော့ဘောက်သွားစရာရှိသေးလို့သွားလိုက်အောင်မယ်မော်ဆိုးကြီးအေးဦးလူမောင်ပြန်သွားတာနဲ့ဥပမျိုးကိုသူ့ရဲ့တားငယ်ဘာဟုကအပြစ်တင်စကားပြောပါလေအဖေရလဲဗျာဘယ်လူလာပြောပြောတေးအေးနဲ့ခေါင်းမဲ့ညိတ်နေရတကယ်ဆိုရင်မင်းရဲ့ပြောင်းဖို့ခင်ခုတ်ရင်လေအခုလိုပဲတို့ရဲ့သားဖမုဆိုးတွေကိုသတိရပါကွာနော်ဘာညာပြောပါလားအဖေရဲ့ဒီလူကြီးကတိတ်ပြီးတော့ကက်စီနေတာဗျသူ့ရဲ့ဂျန်ခင်ဝတ်အုပ်တွေဝင်ပြီးတော့ဖျက်တော့ရလဲအဖေနဲ့ကျွန်တော်တို့ပဲသွားပြီးတော့နှိမ်နှင်းကြရတာမဟုတ်လားဂျန်ရသည်ရောက်တော့မုဆိုးကြီးအချမ်းတောက်ဖို့အလျှော့ဗျာဂျန်တကာ30သားဆိုပြီးတော့ပေးဘူးလားအလကားလူကြီးကက်စီနေကြီးဒေါသထွက်နေတဲ့သူ့ရဲ့တောင်းငယ်ကိုကြည့်ပြီးမော်ဆိုးကြီးကပြောပါလေပြီးတဲ့အခါမှကျန်တကာ30သား20သားဗာများတန်ကြီးရှိရမှလို့သားရလူမောင်ကြီးရဲ့ချန်ကင်းဝက်တွေလာဖြတ်နေပါလေလာပြောတော့က
အဖေတို့တော်ဝတ်ကြီးနှစ်ကောင်နဲ့ဝမ်မကြီးတစ်ကောင်တော့ရလိုက်ကြသေးတယ်မဟုတ်လားအမန်ကသူသာပြောဖို့ရလို့ကျေးဇူးတင်ရမှာသူသာလာမပြောရင်တော့အဖေတို့တော်တက်တောင်းတက်နဲ့သားကောင်တွေကိုလက်ရှာနေရအောင်မယ်အခုတော့ရွာလဲရှင်ရရှင်နေအာကိုတကြီးနဲ့လာပြောကြလို့လဲအဖေတို့တော်တက်ဖို့မလိုပဲနဲ့လယ်နာရှာနာသားကောင်တွေရနေကြတယ်မဟုတ်လားသူတို့ရဲ့လယ်ယာခိုင်ကျုံးနေတာမရှိရင်တော့တော်ရိုင်းတရိษံတွေရွာနာဘယ်သီးပါမလဲအဲဒါကြောင့်ဘသူပဲလာပြောပြောလာပြောတဲ့သူကိုကျေးဇူးတင်ပါသားရေဒါပေမဲ့အဲ့ဒီလူကြီးကတော့ကျွန်တော်ရဲ့စိတ်နဲ့မတွေ့ပါဘူးအဖေရဟာဘာဖြစ်လို့လဲသားရအဲ့ဒီလူကြီးကတခြားလဲပိုင်းရပိုင်းရှင်းနေလို့မဟုတ်ဘူးအင်မတန်ကစေးနေတဲ့အပြင်ပြောတာဆိုတာကလည်းအပေါ်စီးလေတံမျိုးနဲ့ဗျဒီလိုပြောတဲ့သားငယ်ရဲ့စကားကိုဥပမျိုးကဟားတိုက်ပြီးတော့ရီမောကလေပြေထိုးလိုက်ပါလေလူမောင်ကြီးကပြောဆိုပေမဲ့စိတ်ကောင်းရှိပါတယ်သားရေအဖေကလည်းစိတ်ကောင်းရှိတဲ့လူကကစေးနေမလားဗျအဖေမသိသေးလို့ပါကျွန်တော်တို့စီကအသားရွေးဝယ်တိုင်းချက်ချင်းလက်ငင်ဘယ်တော့မှမပေးဘူးစဘာပေါ်မှာကြံပေါ်မှာနဲ့မြေဘဲပေါ်မှာအချွေးထတက်လုံးလို့အမေနဲ့တစ်ချက်ချက်ပဲဗျဒီအချိန်မှာတစ်ချိန်လုံးဝင်ပြီးတော့ငိန်နားထောင်နေတဲ့သားကြီးကလည်းဦးလူမောင်ကြီးရဲ့ပေါ်မှာမချင်းတဲ့ကြောင့်စကားဆိုပြမာရီဒါရီကိုမေးထားကြလိုက်စမှာသားတို့ရာခုပဲလူမောင်ကြီးလာပြောလို့အဖေတို့ဖြူကောင်တွေရကြပြန်အောင်မေးအသားကိုဖယ်ထားဖြူစုတစ်ချောင်းငါးပြားဆယ်ပြားရောင်းစားအောင်လူမောင်ကြီးစဘာပေးပဲပေးအချွေးထားတာထက်အများကြီးရကြမှာပါအဲဒါကြောင့်ဘသူပဲလာပြောပြောကျေးဇူးတင်ကြပါသားတို့ရေသူ့ရဲ့အဖေကအချိုးတင်အကြောင်းတင်ပြောပြတာကိုသဘောပေါက်သွားကြလို့လားသူမဟုတ်သူတို့နှစ်ယောက်ရဲ့စိတ်ကဦးလူမောင်ကြီးရဲ့ပြောင်းခင်းကိုဝင်ဖြတ်သွားကြတဲ့ဖြူကောင်များစီကိုရောက်သွားချလို့လားမသိညီကိုနှစ်ယောက်တို့မှာနှုတ်ဆက်ငြိမ်သက်သွားကြပါလေဦးလူမောင်ရဲ့ပြောင်းခင်းကိုဝင်ဖြတ်သွားတဲ့ဖြူကောင်တို့ရဲ့အရေးပေါ်ကိစ္စကြောင့်ဒီနေ့ဥပမျိုးတို့သားဖတော်တယ်မဝင်ဖြစ်ကြပါဘူးစောစောစီစီဝါဟုတ်ခုတ်ကချင်းချာကြီးတလုံးကိုအစောတင်လင်းရက်လောက်ပါလေချင်းချာကြီးရက်လောက်ပြီးရတဲ့တပြိုင်နက်အထက်တော်ဆက်မှာရှိတဲ့ဦးလူမောင်ရဲ့ပြောင်းခင်းကိုတွားပြီးတော့လေ့လာကြပါလေညာကဖြူကောင်များကိုက်ဖြတ်ထားခဲ့ကြတဲ့ပြောင်းမင်းတွေမှာဦးလူမောင်ပြောသားတယ်လို့ပဲထောင်းလောင်းမောင်းကြည့်နေပါလေဖြူကောင်များရဲ့ဆင်းလန်းတလန်ကိုရှာကြပါလေမကြပါဘူးဖြူကောင်များရဲ့ဆင်းလန်းတလန်ကိုချက်ချင်းပဲတွေ့ရပါလေအနည်းဆုံးတော့လင်းငါးကောင်လောက်ရှိမယ်ဆိုပြီးတော့ဥပမျိုးကမှန်းစာပြီးခြေရလက်ရများမှာပြောင်းခင်းတစ်ခုလုံးရှုပ်ချက်ခတ်နေပါလေဖြူကောင်များစားထားတဲ့တဝက်တစ်ပြက်ပြောင်းဖူးများကိုလည်းတွေ့ရပါလေဟုတ်ပြီကွဒီကောင်တွေတောထန်းထဲမှာဥကောင်ဖောက်နေကြတာဖြစ်မယ်ဒါကြောင့်ဒီပြောင်းခင်းကိုဆင်းပြီးတော့စားကြတာဘာမို့လဲဘာလို့လဲဖြူကောင်တစ်ခါမှမနိုင်ဘူးကြသေးတာကြောင့်သူ့အဖေရဲ့စကားကိုသာနားဆိုင်ထောင်နေကြပါလေသူတို့သားဘာတော့ရောက်အိမ်ပြန်ပြီးတော့မနှက်စာစားကြပါလေပြီးတော့မှချင်းချာကြီးတလုံးတင်းပုတ်ကြီးသုံးခုနဲ့အထက်တော်ဘက်ကိုတက်လာကြတယ်ဖြူကောင်များကဥလူမောင်ရဲ့ပြောင်းခင်းထဲကိုစဉ်းစားသွားကြတဲ့လမ်းကြောင်းတိုင်းပဲတက်လိုက်လာကြပါလေသစ်ပင်ကြီးများခြေရင်းကကိုယ်ပတ်တဲ့လမ်းကြောင်းကိုတွေ့ရပါလေဖြူကောင်များမှာအနေရတဲ့စုံတစ်ခုနဲ့မတွေ့မချင်းခေါင်းဆောင်အကောင်ကြီးရဲ့နောက်ကိုသာစီတန်းပြီးတော့လိုက်တက်ကြလိမ့်ရှိလေရာသူတို့ရဲ့ဆင်းလန်းတလန်တွေမှာတော့စွတ်ချောင်းဖြစ်နေပါလေတတုပင်ကြီးတပင်ရဲ့မျက်စုံမြင်ဆောင်နာမှာဖြူကောင်တို့ရဲ့လမ်းချောင်းပျောက်သွားပါလေဥပမျိုးကဖြူကောင်တို့ရဲ့လမ်းဆောင်ကိုမတက်ရက်ပြီးတော့ကြည့်တယ်တတုပင်ကြီးရဲ့မြင်ဆောင်အောက်မှာဖြူချင်းပေါက်ဝါကိုချက်ချင်းတွေ့ပါလေဒီမှာဖြူချင်းပေါက်သားတို့တွေ့လားဆိုပြီးလက်ညှိုးထိုးပြပါလေဘာဟုကချင်းပေါက်ဝါနာကိုတိုးကပ်ကြည့်စင်မှာဘာမို့ကဟဲ့ဟဲ့ဖြူချင်းနာကိုရမကက်ရဘူးချင်းနေရဖြူကောင်တွေစူးနဲ့လမ်းပြီးတော့ပြတ်တက်တဲ့တဲ့နောက်ကိုစုတ်ဆန်းတို့လူတက်ကြီးလုပ်ပြောပါရီဟေးဟုတ်ရဲ့လားအဖေရဲ့အေးဖြူကောင်တွေရဲ့တကူလုံးမှာအမွေရဲလို့မရှိဘူးစူးတွေကသူတို့ရဲ့အမွေတွေပဲတကူလုံးမှာရှိတဲ့စူးတွေကအကောင်အကြီးသေးလိုက်ပြီးတော့အတူရှည်ရှိတယ်စူးတွေရှင်းလာရင်အပြားဘက်မှာအစိတ်ရှိတယ်လို့ပြောကြတယ်ရှန်သူနဲ့တွေ့ရင်တကူလုံးကစူးတွေကိုဖြန့်ပြီးတော့နောက်ခိုင်းနေရင်သူ့ရဲ့ကိုဘွားစူးတွေဟာရန်သူရှိတဲ့ဘက်ကိုချိန်ရွယ်ပြီးသားဖြစ်နေတယ်ကိုတွန့်လိုက်ပြီးတော့ခါထုတ်လိုက်ရင်ကိုဘွားစူးတွေကကြွထွက်လာပြီးရန်သူကိုထိတက်တယ်စူဖြူအမဲများမှာအစိတ်ပါတော့ဖြူစူးထိတဲ့သူကလှိမ့်အောင်နေရတယ်ဒါပေမဲ့သားတို့မကြောက်ပါနဲ့သူတို့ကအခုကျင်းနေမှာဆိုတော့အပြင်မှာရှိတဲ့အဖေတို့စီကိုစူးတောင်တွေလှမ်းပြီးတော့ပြစ်နိုင်မှာဟုတ်ဒါဆိုရင်အပြင်ရောက်ရင်ပြစ်မှာလားအဖေဟေးအဖေလည်းကိုတွေ့တော့မကြုံဘူးဘာလို့လဲဆိုရင်တော့ဖြူရဲ့သားစူနုံလို့စားမကောင်းရောင်းမကောင်းတချို့ကလည်းမြေချင်းအောင်သားဆိုပြီးတော့ရှောင်ကြလို့အဖေကဖြူကောင်တွေကိုတကူးတကလိုက်မရှာဘူးအခုလူမောင်ကြီးတို့ပြောင်းခင်းကိုလာဖြတ်လို့သားတာဝန်အရာဆိုသလိုလာလောက်ရတာကို
มาเมียยาเปียวอาเมย์ส่วนอภิพิวกองเท่านะเงี้ยงงงอ่ะตาลูกอภูเนี่ยตรงอ่ะตาเงี้ยงงงอ่ะนักขานเนี่ยอคูดข่าวไปชี้ดีโฮรงอ่ะเลยคู่ลูกไปเลยต้องมาชาต้องมาดีเย่สบายเปียวซาเรียเข็นอยู่เดนูลาพิลูในนี้เนี่ยต้องบอกเนี่ยเล่าใจอะไรกูแต่แกมองสูรีอ่ะพิวไม่ไล่บ่าวอาเจ้ามิวมิวเนี่ยจงรู้ตัวดูตาเล่าใจอะไรไปชี้เลยอาเจ้าพิวกองนี่ฮะตัวเย่สูรีเนี่ยจันทูเปียนไหนนั่นล่ะเปียนไหนมูลาสุดอ่ะ อภิเลยดีใจเราเปลี่ยนไหนมูเอ๊ะอภิรู้เงี้ยงงานหรอพี่ตั้งแต่คุยใจอะไรผู้เรียบูบามิวเลยพี่บอกว่าเจ้าโอเคใครเนี่ยตู้เอสก้าเอาคิดได้จะทำอะไรท้าวจีบีรออามรู้อามยาพี่เนี่ยตั้งเงี้ยอภิบารู้เจ้าผู้เรียบูเลยพี่เอาเรื่องลูกสก้าเอาทัศน์ไปดีข้าอุบามิวก็อภิรู้เงี้ยงงานหรอที่เนี่ยด้วยมาพี่มาเลยพี่มาเลือกสุดเลยเอี่ยมามุสโตจอจีเดียวปอบูเลยตู้เย็นน่ะเมียอุ้งอธีเลย ทวีเมตัวตาลูกเพลิมยมหูคุยอาโกเนะไม่ตากองยาวไรด่าตัวเอกคุยริกาเอ็มแดนตอรีอมวยอเมียมาเซนชี้เจ้าชี้ยากาอาซาตัวยานเอะอดีตตากองเปียมลูลูรังเปียจารีตัวเอกคุยริอาเลยตัวคุยริอาเลยเนสตาทารีคุยริเดเลยจะมวยพ่อพ่อเนะเช่นเดียจีลาลองเทียรีเดเปย์ตากองมาเจ้าเวนิมเลยอะไรเจ้าอุ้งอธีเอกคุยริฮะเจ้ามาเจ้าหูลูกเปียจารี เจ้าเราไม่เจ้าหูสุดเลยอุ้งอธีเอกคุยจีดกันฮะแต่นี่รอผิวกางสูดเอาเนี่ยแล้วเป็นไรรู้ผิวสูดแต่ละเนี่ยจะเข่งเข่งอวบีรอเป็นยังไงล่ะยาเร่เลยอภัยเอ็ดเห็นอะไรกว่าเจ้าเราไม่เจ้าเด็กคุยจีอะผิวกางเอ็ดเห็นไว้ลงรู้ผิวสูดสูดอะไรเพี้ยนเพี้ยนมาบ่สูดเอาเนี่ยแค่นี้เลยผิวกูคุยอะใกล้รู้มาไม่ยาละอะไรคุยอะตีรอมาตีแกบ่าวทวีเมผิวสูดสูดแค่ไหนยาเร่เนี่ยทราบีรอน่าจะต่อเร็วลงว่ามองเห็นอวบีร
มอสูอเชียงจิงอารามะคุยมอสูโรนี่มีดอกข้อจาระลูกอาคุยแท้ตีเนี่ยสิจ้าเวต่อต่างเชียงมีเนี่ยต้ากองเนี่ยจะพาว่าอุติทายคุยอุเปย์อาโกเซียลูโรเลยถ้าเจ้าตารูอุเปย์อาต่อต่างเชียงมีเนี่ยต่อยันไรสันเนี่ยจะพาว่าอุติทาบูจ้ะนี่แรงเต็มยันเนี่ยจ้าเวอะคุติมาจิที่ผิวกองนี่ก็ที่ตัวเป็นเยเชียมาบาเปลูเอ็งว่าแรงงานเผาทาเลยสุดาตารูตีละเพียงสามจีชิโรเลยเพย์ที่ลูกเบียวเลยสกาเจ้า อุบามีว่ากำลังจะสั่งเงียบีสับยอบ่าวตาลูเบียวเลยเพียงสามจีเอามาผิวกองนี่ไล่ป้าเอาไว้ว่าเราจะด่ากะโมเรียงยาวเองเจเนอเชโมยาวลูมาหูลาลูมีเลยเขาเดียวกว่านาวีรอกชิสันมาเบียวในนราเจ้าปามูกะตู้เพย์ยังไม่หนาวแล้วจีเดียบารีโฮกันยังเป็นยี่เอเชียมาโอเพียงสามสิบละที่ตุกุเป็นเพียงสามถ้าดังจีเดียบีอะไรกันยังเป็นยี่เอเชียมาไล่ป้ามาทาวเน่ปามีรู้ที่ตุกุเป็นมามาลาทาเดเลย ที่รู้ไม่รอดตาจีอาบดีจังของข้าพยาบาลีที่ข้าอุบามีเวจีกะตั้งเงี้ยไปเอาชาวลาบยานีตั้งเงี้ยไม่ยอมตีละฉันนอนเล่นมาตีอยู่กับพี่ลูกพี่เลยมอสูอัตมาอาทายาไม่ลูกมันทารีตั้งเงี้ยที่เขาดอกอุบามีอาไม่ยาพี่ตัวบาลีไม่รู้อีกตัวเนี้ยตีเลยผิวขาวนี่ก็เจ้าเปล่ามีเบรย์เนี่ยตีตีตีมีเดียวซาดลูอาตาจูอาตาเจ้าเนี่ยเลยซาดจ่าเลยสุดาตีทายาไม่ ที่ตัวเป็นยังอ่ะพี่สาวเอามาเจ้าว่านักแข่งลาลูทาระก็คู่เราสวยเนาะตาลูตัวพ่อเปล่าเราบ่าวเนาะเขาแกบ่าวพี่ตัวพ่อเปล่าบ่าวพี่ผิวกองนี่อ่ะตัวดีไซน์นี่รู้มาฉันดูในตัวเองเลยเจ้าเนี่ยจะเชื่อเว็บยี่นายเอาลูมาหูลาลูมีเลยเอ้เขาเด็กคู่เราตัวดีอยู่ตรงนี้ลูลูมองจีรู้ว่าเป็นยังไงตัวบิดอสาจาระเว้ผิวกองนี่ก็เป็นเนี่ยที่แม่รู้เลยตั้งใจเด็กมันไม่เท่านี้เด็กตัวเป็นมาหูยิ่งตั้งคุยเฉลูเลย ตะโจมโซรีฮะท่าเจ้าผิวกองไปเนี่ยดีไม่ใช่ไปเนี่ยเป็นไงนี่มาเลยต้องการทำได้จ่ายที่มาจีเพียบยาวไหมดีเจียวเหว่ามีเช่าดีเลยอ่ะผิวกองเนี่ยเชียร์อะไรอะไรมาสู้ยาเร็วเลยด้วยอะไรเด็ดเชี่ยกูเลยจ้าเจเน่ตุลูเจ้าลูกยีเลยค่ะอามีพี่มาชีเลยอัตโปโดเน่สู้ขัดแต่ต้องช่วยเหลือใจยาเลยหูตาลูกอ่ะพี่อ่ะผิวเจียวว่ามาทำไม่รอดเชี่ยเชี่ยวุ้ยวุ้ยเปียบยานี่ยังไงเลยผิวกองนี่เจ้าลูกเอ๋กว่า ตาลูกเป็นยังเบี้ยวในจาระตัวเนี่ยผิวกองเนี่ยจ้าบ้ามาพี่ฮะตีจาระบ่ตายผิวกองเนี่ยนั่งซีเอ็มแดงบารีสุญญ์เจ้าเล่าเนี่ยแต่เนื้อเลยแล้วว่ามาแค่ไหนมูถ้าจังเลยลูกเนี่ยเวรเด็ดใส่เด่นเนี่ยมาไปนิดจ้าจารีมาจากที่มาตาลูกเมียบาลีเมลูกเบี้ยวเนี่ยอุบามิวเลยเช่นจ้าจีเอวานเนี่ยผิวกองมีอะไรเจ็บเบาๆสดชาเลยบารีทีนี้มาง่อยจ้ะปีรอเชี่ยวหน่วยเนี่ยมีเมียชี
ချင်းကြကြီးရဲ့နောက်မှာငေါတခုထပ်ပြီးတော့ရိုက်အောင်ဒါမှဖြူကောင်းလေးလာတိုးတဲ့အခါချင်းရရွေးဆောင်ပြီးတော့မသွားမှာလို့ပြောတယ်။ဘာဝုန်နေပါမို့လို့လဲသူ့ရဲ့အဖေပြောတဲ့အတိုင်းပဲချင်းကြရှည်ကြီးကိုဖြူရဲ့ကျင်းဝါနှခန်းနဲ့ထိုးထည့်ချီနှောင်ထားကြပါရဲ့။ gain ဒါဆိုရင်တော့ဖြူရဲ့ကျင်းကောင်းတစ်ချောက်ကိုအဖေရခြေထောက်နဲ့ထိုးပြသွားမယ်။အဖေရခြေထောက်နဲ့ထိုးပြသွားတဲ့နေရာအောက်ထဲမှာဖြူကောင်းတွင်းလျှောက်ရှိတယ်။အဖေရခြေထောက်နဲ့ထိုးပြသွားတဲ့နေရာကိုသားတို့ကတင်းမုတ်နဲ့ပြေးထူးကြပြီးတော့နဇီအင်မတန်ပါတဲ့ဖြူကောင်းတွေဟာသားတို့ရဲ့တင်းမုတ်ထူတာကိုမခံနိုင်လို့တွင်းထဲကနေချက်ချင်းပြေးထွက်လာကြလိမ့်မယ်။ကဲကဲထူးကြရိုက်ကြပြီးတော့ဥပါမျိုးလဲဒီနေရာဆိုပြီးတော့ခြေထောက်နဲ့ထိုးပြသွားတဲ့မြင်းနဲ့တင်းမြင့်ပင်စီတွေကိုဘာဟုနဲ့ဘာမိုးတို့ကတင်းပုတ်ကြီးနဲ့တထုံထုံထူးရိုက်ကြပါရင်။ဒါနှစ်ယောက်ကိုခြေထောက်နဲ့ထိုးပြပြီးတော့ဥပါမျိုးလဲသူ့ရဲ့လက်ထဲမှာရှိတဲ့တင်းပုတ်ကြီးနဲ့ဝင်ပြီးတော့ထူးရိုက်နေပါရင်မကြလိုက်ပါဘူး။ဥပါမျိုးတို့သားအဖာတွေထူးရိုက်လိုက်ကြတဲ့အတန်လိုက်တုံခေါမှုတန်းကြောင့်ဖြူကောင်းများကျင်းထဲကနေပြေးတက်လာကြပါရင်ကျင်းထဲကထွက်ပြေးလာကြတဲ့ဖြူကောင်းများရဲ့ကိုပေါ်မှာရှိတဲ့ဆူတောင်များနဲ့ဥပါမျိုးတို့သားအဖာတွေထောင်ထားတဲ့ချင်းကြကြီးမှနှီးပြများရဲ့တိုးတိုက်ပွတ်တက်တဲ့နှုတ်ကိုခရော့ခရော့ကြားလိုက်ရပါတယ်။ဥပါမျိုးကသူတို့ထောင်ထားတဲ့ချင်းကြကြီးရှိရာဖြူချင်းဝါကိုပြေးကြည့်ပါတယ်။ဖြူကောင်းများရဲ့တဘာဝမှာရန်သူနဲ့တွေ့ရင်သူတို့ရဲ့ကိုပေါ်ကဆူတောင်များကိုဖျန်ထားတတ်ကြပါတယ်။ဒါကြောင့်ဥပါမျိုးတို့သားအဖာတွေထောင်ထားတဲ့ချင်းကြကြီးထဲမှာတထွာတမိုက်ကျော်ရှိတဲ့ဖြူစုတွေမှာချင်းရဲ့အပြင်ဘက်ကိုထိုးထောင်ပြီးတော့ထွက်နေကြပါတယ်။သူတို့ရဲ့ကိုဘောကဖြန့်ထောင်လိုက်ကြတဲ့စူးများကချင်းကြားနှီးပြားကြီးတွေကိုဝင်ပြီးတော့ညှက်နေကြတဲ့အခါဖြူကောင်းတွေလည်းချင်းမတိုးတာနောက်မဆုတ်တာနဲ့ချင်းကြားကြီးထဲမှာအမိခံနေကြရပါတယ်။ဥပါမျိုးလည်းချင်းကြားကြီးထဲမှာကြီးစင်ငယ်လိုက်မိနေကြတဲ့ဖြူကောင်းငါးကောင်ကိုကြည့်ပြီးတော့ကဲသားတို့ကြီးတော်ကြတော့ဟိမထုမရိုက်ကြနဲ့တော့ဒီမှာဖြူကောင်းတွေကိုမိနေပြီလို့သာအော်ဟစ်ပြောလိုက်ပါတော့တယ်။ဟုတ်ကဲ့ပါခင်ဗျာအခုလိုမျိုးအားပေးနှံ့ထောင်ခဲ့ကြတဲ့အတွက်အထူးပဲကျေးဇူးတင်ရှိပါတယ်။နောက်နေ့ဒီမှာလည်းဇာတ်လမ်းကောင်းတွေကိုတင်ဆက်ပေးတော့မှာဖြစ်တာကြောင့် Subscribe နှိပ်ပြီးစောင့်မျှော်အားပေးနှံ့ထောင်ကြပါအောင်လို့ပြောကြရင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်။ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာ။